여러분 안녕하세요. 저번 주에 제가 소리가 나는 마법의 놀이를 해봤어요. 오늘은 제가 친구들이 마법의 놀이 이거 동화책으로 만들 수 있냐고 했잖아요. 만들었습니다, 드디어. 제가 윗마을과 아랫마을의 방귀쟁이 시합 동화를 만들어 왔어요. 그럼 바로 시작해 볼게요. 제가 들려드릴게요. 윗마을과 아랫마을 방귀 시합. 윗마을의 방귀쟁이가 방귀를 빵빵 뀌자 아랫마을의 방귀쟁이가 뿡뿡 방귀를 뀌었어요. 그러자 나무가 들썩들썩거리고 집이 들썩들썩거리고 나무가 흔들흔들 거렸지요. 여러분, 그럼 다음 이야기도 기대해주세요. 여러분, 오늘 이야기 재밌었죠? 제가 다음엔 더 재미있는 영상으로 돌아오도록 하겠습니다. 그럼 여러분 모두 안녕!